반갑습니다. 신정호 실장입니다. 오늘은 2011년식 닛산 큐브 요거 주행 중에 그 반지터 넘을 때나 비포장 도로에서 막 덜커덕 뭐 때리는 소리가 나세요. 일단 제가 지금 이제 시운전을 할 건데 일단 그 소리가 어떤 소리인지 한번 들어보시고 나중에 참고하시면 돼요. 일단 제가 한번 잡아볼게요. 제가 지금 시운전 중인데 일단 소리가 막 덜커덕 딱딱딱 지금 때리는 소리가 계속 나고 있거든요. 이 소리 한번 잠깐 들어보세요. 지금 소리 들으셨죠? 이 소리가 지금 크게 나고 있거든요. 반지터 넘을 때 한번 소리 한번 또 어떻게 들리는지 한번 보자고요. 딱딱딱 하면 모두 지금 소음기 어디 뭐 때리는 소리 같기도 하고. 일단은 요거를 지금 소리가 들었으니까 제가 이제 리프트 올려서 어디가 문제 있는지 그거 한번 또 잡아볼게요. 지금 아까 소리 들으셨잖아요. 뭐 철판 뭐 다른 소음 때문에 이게 이제 주 소리 나는 부분은 이제 뭐 철판 비슷한 소리 있잖아요. 뭐 소음기나 뭐 그 반려팔이나 그런 데를 지금 집중적으로 이제 확인해 보니까 답이 나왔어요. 보시면 여기 지금 이 소음기 두 번째 이 앞에 촉매 첫 번째 이제 촉매 밑에 첫 번째 그 소음기 안쪽에 여기 보이시나요? 이렇게 보시면 여기 자국이 있잖아요. 이 소음기 단 자국 그 보이시죠? 이게 이렇게 닿으면서 여기 때리는 소리 있잖아요. 네, 이 소리인데 이게 왜 닿냐? 그러면 요 소음기 있죠, 이렇게 이 소음기가 지금 이제 사가가지고 터졌어요. 지금요. 이렇게 보시면 이게 올라가 있어야 되는데 이렇게 위치가 지금 안 맞으면서 아마 이렇게 기울어져가지고 거기 닿는 거기 때문에 일단 요거 제가 소음기는 아직 터지지 않아가지고 제가 개조를 할 거예요. 여기를 최대한 올려가지고 이게 지금 쳐져 있으니까 이 소음기를 이렇게 쭉 올리면 되지 않을까요? 일단 제가 이거 작업하고서 그 소음 안 나게 한번 해볼게요. 그리고 시운전 또 해볼게요. 혹시 모르니까. 지금 이제 제가 위치를 맞춰놨거든요. 여기 보시면 여기에 이제 닿아가지고 저 끝에 보이죠? 담 자국. 여기에 좀 쳐져가지고 소음기가 이렇게 이런 식으로 해서 제가 위에 반연팔 그 위에 뚫은 다음에 이렇게 지금 와이어를 해가지고 다행히 소음기는 터지지 않았어요. 단지 이제 쳐져 있기 때문에 이게 계속 운행하다 보면 또 소음기 그 계속 망가지니까 그래가지고 이렇게 와이어 묶어 놓으면 문제 없다. 요거 제가 한번 또 시운전을 또 해볼게요. 소리가 또 안 잡히면 이것도 부품비 뭐 와이어 해야 얼마 안 하니까 거의 부품비 빵원에 이제 작업을 했다고 또 보시면 돼요. 제가 요즘 이런 작업을 지금 많이 하고 있거든요. 일단 제가 시운전을 해볼게요. 이제 지금 조립을 하고 제가 시운전 중이에요. 일단 아까 소리가 많이 났었는데 일단 소리가 나는지 한번 봅시다. 뭐 시운전 할 테니까 잘 들어봐요. 소리 나는지. 아까 왔던 코스를 계속 그 소리 났던 부분 글로 가는 중이에요. 지금까지 소리 안 나고 이제 반지터 넘을 때 이제 소리가 났었잖아요. 그 이제 반지터 넘을 테니까 그 소리가 또 나는지 한번 보자고요. 지금도 안 나죠. 이렇게 해가지고 또 이제 이제 소음 나는 거 그 부품비 빵원 그 철사값 얼마 안 하니까 빵원이나 마찬가지잖아요. 이런 작업을 제가 지금 많이 하고 있네요. 일단 이렇게 해가지고 마무리 인사하겠습니다.
지금 제가 지금 시운전 갔다 왔는데 지금 소리가 지금 안 나고 있어요. 다행히 이제 뭐 소음기에 큰 문제가 없어져가지고 그나마 이제 첫사로 해가지고 이렇게 이제 그 소음기가 쳐져 있으니까 그 위를 이제 그 각도를 맞춰가지고 거기에 위치에 맞춰가지고 저 와이어로 첫사로 딱 묶어가지고 그렇게 위치에 맞춰 놓으니까 소음도 없고 조용히 차 자체가 조용해졌고 그래서 고객님도 많이 만족하시고 이렇게 해가지고 지금 이제 소음 나는 거 큐브 작업이 다 끝났습니다. 오늘 하루도 고생 많이 하셨고 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상에 또 뵙겠습니다. 감사합니다.